안녕하세요, 데인칭10입니다. 이번에 제가 또 갖고 온 제품은 커세어 K70 마크2 레이피드 파이어 체리 은축 제품입니다. 이 제품을 왜 구매하게 됐냐면 최근에 아마존에서 $99에 상당히 저렴한 가격, $100도 안 되는 가격으로 커세어 K70 RGB 마크2를 판매를 하고 있어서 구매해봤습니다. 체리 은축이 제가 지금까지 다루지 않았던 스위치다 보니까 더 궁금하기도 해서 가격도 저렴한 이 기회에 구매해서 리뷰를 해보려고 합니다. 제가 아마존에서 구매를 했는데 아마존에서 구매를 하시는 분들 한 가지 유의사항이 있습니다. 아마존에서 구매를 하실 때 박스 포장을 체크를 안 하시면 저처럼 이렇게 뒷면에 박스 이 그대로 송장을 그대로 붙여서 배송을 해주더라고요. 예전에 주문했을 땐 아니랬는데 박스 포장이 활성화되어 있는 그런 제품의 경우에는 키보드 박스 이대로 배송이 오는 것 같습니다. 만약에 박스 포장을 추가로 해야 되는 메뉴가 활성화되어 있다면 그걸 비용이 추가되는 게 아니니까 그걸로 구매를 하시는 게 좋을 것 같아요. 이쪽에 보시면 또 이 박스 그대로 배송이 왔기 때문에 박스 자체에도 흠집이 나 있습니다. 뭐 이건 제 실수니까 뭐 어쩔 수 없죠. 어쨌든 박스를 개봉해 보도록 하겠습니다. 늘 그렇듯 커세어 제품은 이 양쪽 끝에 하나씩 실 처리되어 있습니다. 이 부분을 잘라내고 박스를 열어보도록 하겠습니다. 보시면 키보드가 나왔는데 약간 박스 포장을 체크를 안 했더니 약간 내부에 먼지가 살짝 묻어 있습니다. 우선 키보드 본품과 키보드 사용 설명서 영어로 적혀 있습니다. 그리고 워런티 가이드까지 동봉되어 있습니다. 또 따로 구매하면 15,000원 정도 되는 게이밍 키캡도 진공 포장되어 들어 있습니다. 그리고 플라스틱 재질의 팜레스까지 들어 있습니다. 플라스틱인데 부들부들하고 촉감이 괜찮은 것 같아요. 자세히 보시면 이 위쪽이 부드러운 재질로, 일반 플라스틱이 아닌 부드러운 재질로 코팅이 되어 있습니다. 그래서 손목이 닿는 부분이 상당히 편할 것 같습니다. 키보드 본품의 비닐을 떼어보도록 하겠습니다. 보시면 배송 상태가 너무 힘들었는지 약간 알루미늄 상판에 흠집이 살짝 나 있네요. 이런 것도 초기 불량에 해당하는 건지 한번 확인을 해봐야 될 것 같습니다. 받자마자 간단하게 눌러본 결과 확실히 적축이랑 타원감이 비슷하긴 한데 좀 더 눌리는 스트로크가 짧게, 다른 적축 같은 경우에는 눌리는 깊이가 이 정도로 느껴진다면 이건 좀 더 위에 높여져 있어서 이 정도만 눌러도 키가 입력이 될 수 있도록 그렇게 만들어진 키감입니다. 누르기만 해도 그 차이가 느껴지네요. 소프트웨어적으로도 컨트롤할 수 있지만 이거는 정말 스트로크 자체를 더 짧게 눌러도 끝까지 입력이 될 수 있도록 물리적인 방식의 짧은 입력 속도를 가진 그런 게이밍으로 적합한 키보드라고 생각을 합니다. 보시면 우상단에 멀티미디어 키가 있고 또 커세어 K70 마크2 제품의 이 볼륨 조절은 상당히 부드럽게 깔끔합니다. 이 부분은 다른 회사들도 꼭 참고를 해서 이런 거 만들었으면 좋겠다고 생각이 드는 커세어의 장점 중 하나죠. 그리고 이런 빨리 감기, 재생, 일시정지, 정지 버튼, 이 멀티미디어 키도 예전 세대에 비해서 더 높게 돌출이 돼서 누르는 감이 더 깔끔해진 것 같습니다. 스위치를 빼서 한번 보여드리겠습니다. 돌돌아 진정해. 스위치를 보시면 은색으로 적축과 다른 색깔인데 이 주변부가 체리 RGB 스위치라서 빛이 통과할 수 있게 투명하게 만들어진 걸 볼 수 있습니다. 상판은 알루미늄 상판으로 고급스럽게 깔끔하게 잘 만들어졌습니다. 뒷면을 보시면 이전 세대
럭스 RGB 제품과 다르게 X자 모양으로 디자인을 넣은 걸 볼 수 있죠. 그리고 바닥면에 미끄럼 방지 패드는 하나, 둘, 셋, 넷, 총 4개가 아주 넓적하게 붙어 있습니다. 미끄럼 방지 패드 넓이가 넓을수록 마찰력을 더 잘 잡아주기 때문에 이건 더 개선된 사양이라고 생각이 듭니다. 높이 조절 때는 1단으로 되어 있는데 끝에가 또 고무로 마감이 되어 있어서 잘 미끄러지지 않게 도와줍니다. 또 이렇게 좌우로 되어 있는 높이 조절대의 경우에는 키보드를 좌우로 많이 움직이는 사람들에게 좀 불편할 수도 있어서 이런 경우에는 제 개인적인 생각으로는 좌우보다 위아래로 접히는 게 더 실용적이지 않나 생각이 듭니다. 이쪽에 보시면 USB 포트가 있는데 USB 2.0을 지원해주는 포트로 케이블을 통해서 USB를 데스크탑에서 끌어다주는 그런 연장선 역할을 합니다. 그래서 만약에 간단한 공인인증서 작업을 하거나 마우스를 연결하거나 할 때 간단하게 쓸 수 있는 괜찮은 기능인 것 같습니다. USB 케이블은 이렇게 2개가 있는데 하나는 키보드를 동작하는 USB고 하나는 USB를 연장시켜주는 기능을 하는 케이블입니다. 키보드만 사용할 거면 이 케이블만 연결해서 사용하셔도 되고 USB 연장 기능을 사용하시려면 이것까지 연결해서 사용하셔야 됩니다. 키캡은 ABS 이중사출 키캡으로 이렇게 제작되어 있습니다. 커세어 RGB 제품은 워낙 RGB가 유명하기 때문에 커세어 하면 적축이다 얘기가 많지만 제 생각에는 커세어는 RGB다 라고 생각이 드는데 그만큼 키캡에 LED가 2가 되는 게 되게 자연스럽고 이쁘게 잘 만들어진 것 같습니다. 그리고 이전 세대랑 다르게 마크2 제품은 이쪽에도 커세어 마크에도 LED가 나오는데 이 흘러가는 이 LED와 색깔을 맞춰서 여기 자연스럽게 색깔이 변합니다. 제가 이전에 구매했던 리퍼 제품 같은 경우에는 여기가 커세어라고 써져 있는 게 아니라 이 마크만 있는데 그건 아마 리퍼 제품의 특징이 아닐까 생각을 해요. 제가 리퍼 제품 구매할 때마다 이렇게 커세어 마크만 그렇게 돼 있더라고요. 우선 간단한 타건 테스트를 해보도록 하겠습니다. 우선 커세어는 기성품 중에는 되게 통울림이 잘 잡혀있는 제품인 것 같아요. 대신 커세어는 어떤 축의 제품을 사용하더라도 이 스페이스바의 그 소리가 스테빌라이저가 상당히 청축 같은 느낌으로 울리기 때문에 이게 또 어느 정도 매력이라고 볼 수는 있지만 그래도 대부분 이거를 불호라고 생각하는 경우가 많더라고요. 이런 건 커세어 구매하실 때 꼭 감안을 꼭 해주셔야 되는 부분이고 그거 외에 키감 같은 경우에는 일반적 축도 괜찮은데 은축도 상당히 키감을 잘 잡은 제품인 것 같습니다. 스트로크가 짧다 보니까 게임할 때 더 빨리 입력할 수 있는 그런 장점이 있어서 커세어 키보드를 게이밍으로 구매하시는 분들에게는 은축 제품 구매하시는 것도 상당히 괜찮은 것 같습니다. 지금까지 커세어 K70 마크2 은축 제품 언박싱 영상을 봐주셔서 감사합니다. 다음에는 또 어떤 제품을 리뷰를 해봐야 될까 아직 판단은 안 서는데 좀 더 찾아보고 나중에도 또 괜찮은 제품 소개해드리도록 하겠습니다.